అందరికీ నమస్కారం అండి. Welcome back to our channel. ఈరోజు ఈ వీడియోలో శ్రీ మహిషాసురమర్దిని అష్టోత్తర శతనామావళిని ఎలా పఠించాలో తెలుసుకుందాం. అమ్మవారికి పూజ చేస్తూ ఒక్కొక్క నామాన్ని చదువుతూ నల్ల కలువ పూలతో కానీ లేదంటే సువాసన భరితమైన పూలతో కానీ పూజ చేసుకోండి. చదవలేని వారు ఆడియో వింటూ మనసులో ఓం అనుకుంటూ పూజ చేసుకోండి. శ్రీ మహిషాసురమర్దిని దేవి అష్టోత్తర శతనామావళి ప్రారంభ. ఓం మహత్యై నమః, ఓం చేతనాయై నమః, ఓం మాయాయై నమః, ఓం మహాగౌర్యై నమః, ఓం మహేశ్వర్యై నమః, ఓం మహోదరాయై నమః, ఓం మహాబుద్ధ్యై నమః, ఓం మహాకాళ్యై నమః, ఓం మహాబలాయై నమః, ఓం మహాసుధాయై నమః, ఓం మహానిద్రాయై నమః, ఓం మహాముద్రాయై నమః, ఓం మహాదయాయై నమః, ఓం మహాభోగాయై నమః, ఓం మహామోహాయై నమః, ఓం మహాజయాయై నమః, ఓం మహాతుష్ట్యై నమః, ఓం మహాలజ్జాయై నమః, ఓం మహాధృత్తై నమః, ఓం మహాఘోరాయై నమః, ఓం మహాదృష్టాయై నమః, ఓం మహాకాంత్యై నమః, ఓం మహాకృత్యై నమః, ఓం మహాపద్మాయై నమః, ఓం మహామేధాయై నమః, ఓం మహాబోధాయై నమః, ఓం మహాతపసే నమః, ఓం మహాస్థానాయై నమః, ఓం మహారవాయై నమః, ఓం మహారోషాయై నమః, ఓం మహాయుధాయై నమః, ఓం మహాబంధన సంహర్యై నమః, ఓం మహాభయ వినాశిన్యై నమః, ఓం మహానేత్రాయై నమః, ఓం మహావక్తాయై నమః, ఓం మహావక్షసే నమః, ఓం మహాభుజాయై నమః, ఓం మహామహీరూపాయై నమః, ఓం పూర్ణాయై నమః, ఓం మహాఛాయాయై నమః, ఓం మహానగాయై నమః, ఓం మహాశాంత్యై నమః, ఓం మహాశ్వాసాయై నమః, ఓం మహాపర్వతనందిన్యై నమః, ఓం మహాబ్రహ్మమయ్యై నమః, ఓం మాత్రే నమః, ఓం మహాసారాయై నమః, ఓం మహాసురజ్ఞై నమః, ఓం మహచ్చై నమః, ఓం పార్వత్యై నమః, ఓం చర్చితాయై నమః, ఓం శివాయై నమః, ఓం మహాక్షాంత్యై నమః, ఓం మహాభ్రాంత్యై నమః, ఓం మహామంత్రాయై నమః, ఓం మహాతంత్రాయై నమః, ఓం మహామయ్యై నమః, ఓం మహాకులాయై నమః, ఓం మహాలోలాయై నమః, ఓం మహామాయాయై నమః, ఓం మహాఫలాయై నమః, ఓం మహానిలాయై నమః, ఓం మహాశీలాయై నమః, ఓం మహాబాలాయై నమః, ఓం మహానిలయాయై నమః, ఓం మహాకలాయై నమః, ఓం మహాచిత్రాయై నమః, ఓం మహాసేతవే నమః, ఓం మహాహేతవే నమః, ఓం యశస్విన్యై నమః, ఓం మహావిద్యాయై నమః, ఓం మహాసాధ్యాయై నమః, ఓం మహాసత్యాయై నమః, ఓం మహాగత్యై నమః, ఓం మహాసుఖిన్యై నమః, ఓం మహాదుస్వప్ననాశిన్యై నమః, ఓం మహామోక్షప్రదాయై నమః, ఓం మహాపక్షాయై నమః, ఓం మహాయశస్విన్యై నమః, ఓం మహాభద్రాయై నమః, ఓం మహావాణ్యై నమః, ఓం మహారోగవినాశిన్యై నమః, ఓం మహాధరాయై నమః, ఓం మహాకారాయై నమః, ఓం మహామార్యై నమః, ఓం కేచర్యై నమః, ఓం మోహిన్యై నమః, ఓం మహాక్షేమంకర్యై నమః, ఓం మహాక్షమాయై నమః, ఓం మహైశ్వర్యప్రదాయిన్యై నమః, ఓం మహావిషజ్ఞై నమః, ఓం విషదాయై నమః, ఓం మహాదుఃఖవినాశిన్యై నమః, ఓం మహావర్షాయై నమః, ఓం మహాతత్వాయై నమః, ఓం మహాకైలాసవాసిన్యై నమః, ఓం మహాసుభద్రాయై నమః, ఓం సుభగాయై నమః, ఓం మహావిద్యాయై నమః. ఓం మహాసత్యై నమః. ఓం మహాప్రత్యంగిరాయై నమః. ఓం మహానిత్యాయై నమః. ఓం మహాప్రళయకారిణ్యై నమః. ఓం మహాశక్త్యై నమః. ఓం మహామత్యై నమః. మహామంగళకారిణ్యై నమః. ఓం మహాదేవ్యై నమః. ఓం మహాసురవిమర్దిన్యై నమః. ఇది శ్రీ మహిషాసురమర్దిని దేవి అష్టోత్తర శతనామావళి సమాప్తం.